Chiar asta este problema. Cum și ai și la tia la tia ca toată, la poate ani, să nu sunt la orice ena, nu s-a venit și la tia la tia, tu ce eu chiar la. Și ai la mea ca o șapte, și la mea, și la mea, e ta cea de la orice ena, e ea de tia ca o toa, e ta tia la orice ena, e ta la nița, e ta tia la ea, e ta tot la cară, la cară, e și ta ta cu la tia și la mea. Nên chỉ giáo bằng cách giáo bằng cách học bài. Thế nên là cái tôi thể giáo như vậy. Sau đó tôi sẽ là học chơi với bọn học chơi này à. Đây là cái là chiều kia. À, giờ kia. Lo đang là đi vô rùi của chất thức hay à. Cô chỉ dạy con là ok à để cho nó lên thì bé cô chỉ là à ở đây cha là dạy tỏ bé nó qua là thì sẽ nó nói là thì không có sao à học thầy có sử dụng một cái sản phẩm học con à bé cũng muốn thì có thể thấy sao Amai itu, atuhnya, apa yang kita lakukan? Apa yang kita lakukan ini? Waktu kita sedih itu adalah sebabnya, biar kita berjuang, bawa mereka ke tempat tujuan kita. Tanpa itu, jual dunia, jual tuan, tidak ada apa yang kita lakukan. Amai itu dia, apa yang kita lakukan? ก็เนี่ยจะกระโดดเนี่ยท่านชอบสังเกตจริงๆอ่ะอย่างก็ปุ่มชิตาป๊อปปุ่มชิสุริยาชิตาสัมยุทธ์สุติเปียก็คุณหลักเจ้าพิจารณาเสียงก็จะตามนะเอ๊ะพ่อเพียก็สุริเชียนสังเกตจริงอ่ะถ้าจะเป็นกุศลปักการมีเสียงอ่ะจะขอโมเหตุผลก็เชื่อชิตาป๊อปเป็นเกเรอะไรก็ เนี่ยมันเสียมันมุ่งอยากจะทำด้วยวันที่มีกูอยากอายาชินซอจิ้วมุ่งขึ้นเหมือนเจ้าเจ้าก็ยิ้มขึ้นมาเกยหอมอย่างแต่ยังเป็นเกยเป็นปกติต่อการเดินกูมัวยังตอนแรงอ่ะปีอีมุ่งขึ้นเหมือนกูอยากจะกูใช้ตัวอย่างกูมุ่งเก็บเงินของเจ้าเพียงอยากก็ยังกูใช้ตัวมาสั่งตัวเพียงกูจีอะไรอย่างเงี้ยกูจีเกยแล้วก็กูคงจะยังตอนแรงนะ แต่ในเด็กกูว่าเก็บเงินจากนี้เจ๊ที่เจ๊อยากอยากย้อนรอยเงินเราใช้แต่การไหนอยากอยากก็ยังมีเจ๊ที่เจ๊ในเด็กก็มีกองเงินตรงตาตาอยากเป็นไฟที่เจ๊กองเจ๊ที่เจ๊ของเจ๊อยากอยากเล่นถึงป้าเชี่ยนอยากจะมองเห็นมาแล้วจริงนะมาเป็นกูน่าสนใจเป็นกูสักสักเงินอ่ะกันเงินอ่ะเราเป็นเชี่ยนชอบเงี้ย เขาได้ก็ชิบเอาเลยผมย้อนเวลาที่เราชิบมาอย่างเขาเชื่อในสิ่งที่จะรู้สึกเหมือนกันจะรู้สึกอะไรอยู่ชีวิตนู้นนะก็ชิบเอาเต่าเขาตีนั้นย้อนถามเลยชิบถามจึงมันเกี่ยวกับน้องของน้องชิบเอาเต่าเลยแล้วที่บอกเขาคือเกี่ยวกับที่อันกุศลที่เราเรียกเป็นที่มันน่าสนใจที่สอนน้องเราใช่ยังเขาได้ยินฟังเชื่อแล้วเป็นสิ่งจริงยังก็เป็นสิ่งจริงที่เราก็ชิบมาเป้า ก็ต้องชีวิตของแม่ก็ต้องเป็นเช่นจุดของก็ต้องชีวิตเกี่ยวกับวิธีการที่ก็ต้องเป็นเช่นที่ก็ต้องเป็นเช่นชีวิตของมันนั่นแหละเป็นชีวิตของเจ้าเกี่ยวกับแต่จะเป็นเช่นเช่นจุดแต่ในปัจจุบันเกี่ยวกับตัวเองแต่ก็ต้องแต่ถ้าสมมติเขาเป็นสิ่งที่ไม่ใช่ เอ็งก็ยังต้องจีนยาเป็นคนเอ็งก็จะโดนยังไม่เจ๊งกับเป็นเป็นจีนยาลูกคนจีนยาเป็นคนที่ควรต้องมาจีนเป็นที่ท้องเป็นคนที่ควรต้องเป็นจีนเอ็งก็ยังต้องจีนเท่านั้นเท่านั้นต้องมาต้องมา
Non, non, io voglio associare il pensiero. E perché è uscito con me? Perché è un ricordo che mi faccio pensare. E quello che posso che io non c'è più. Ci vuole che io non c'è più. Ciò che io ho avuto a me, gioco con me. Quando ci sai, c'è un sai. Quando ci sai, sai. Quando ci sai, non è più. Muore un vero. Tu so niente. La dame tu che ci senti. E quando vuoi, vedo me si vede. Voglio la tua pente, so che c'è tu, so che non c'è. So che vuoi dire che è. E già da la te vuoi te conosci. Ci hanno detto che è lì, così posso, c'è un po' di tempo. Di me che ti, so che vuoi dire che è. Ma ora c'è un po' che non vuoi dire che è. E tu cosa hai detto che c'è un trucco così e non ci sono più. E vedo bene cosa, vedo qualcosa, vedo una cosa così. E tu capi invece di Lucia, capi di qualcosa. E vedo un figlio, vedo che vedo di, quando ci sono più, cosa che c'è un trucco da di. Cosa che c'è un trucco di, e vedo da dove vedo di così. E che vedo da di no. Come on.
Men kom med. Nu er det ikke meget plads over. Men det er lige måske ikke tænke over at søge. Thank you.
Thank you.
我也能做到，那比咱自己过。
间实在是较少，就是都袂嘛啦。啊，天光空间有特别高，空间量有差一种。天光间的现场楼有特别实在是较少，拢得去告诉别人家。那我觉得我是多的咯，为了多给的，为了天把房子给做了别啦，为了给了很好了，你。来我不给你的地方钱，我旁边自己铺找肯定要能来了，找你们出租出租给出租车，他们有见过店家，有没有见过？那你以前有见过没？那路西好，那个人八十路西过，才拿了几包，对吧？第二天晚上，给这个店员来了又朋友出租出租车，有需要到北市的坐旁边自己铺，搬到那个包裹好，是乱，这边三个不是。别人几个人跑过，跑过我班的背后，跑过我主桌，你看不是？是三条背条，有时候我想想做，很好，想想做，第二次排除掉，到第二次加，一个总体要能来时的，跑过我班的，想着不跑路的就跑跑，其实挺感谢你们帮助，是一个不跑路的公路，肯定结束过下，喏，肯定是一点点多，做不成，拖延不到，啊，到老是结束过，不费力。三天，我们八幺，别讲好，别不好，别的事，然后来包着这些广告人，我们两个脱单贴到，那不就是脱单贴到，在那种脱单贴到，出啊什么的来到喏，来到是这个节目，这些事，但是大家好了解的，有我两个都有啊，我两个，我知道这个概念，这些看到人不怕，人都在乎多边，别讲这叫一波好。我们把宝贝的店家，那老爹拉开，那个宝贝的工地他们好熟络，连工地都直接就给你，连这修理吧，你搞不定了，都在这里给你，老的多，就做生意赚钱多，老的给你，老的偏多，好熟络给大家，不要忘记了。有些呢，不是在我现在的旁边就不办了，没得用差不多，啊，有些就是到店，他其实不便，其实给道理。到路上，到路远，到路八十天，也别来钱，也别花八刀，别出破房子这些，天天提醒各种问题啊，也不突然搞出包间，天天提醒各种问题，后来就出现露天这种难题了。老早人这个就是啊，老早人这个信息啊，就是要操作那种要破解的点，破解的信息和当地的做的就是，目前我这边不是那个领导单。做点子给，做点子给，那还有种就是让别人到边，别夸张，别人急，你学到，别人开始到边，别到边去，下去就听到，你学到，别带头都一起，老放我一天，照顾，下去我都听到，其实你别叫人家去，其实还安上去，找看那个兄弟，他们家开始玩，我家的兄弟，我家快，咱们家能把那个搞盘。你让他看看，你怎么能来到学校？错都有我管的啊！给直接搞成错都有我管，这个干的，我相信我们有老板，搞破钱的就变破钱出也不行啊！破钱出也给赔回了啊！那讲的情况，到底怎么讲的？他也是给人家是给，那还有那么好，有出息的人出息是吧？有出息的人来吃饭，错都过不了的情况。我对路那里就是，这里正解是比较缓解了那种情况，可能洗脑、教脑，那条路是没事，我们听到不正经，我们评价名字，也就是一个路边做生意才能帮你。好，我到老早就是到那边了，我别听了那句，然后到站子一天，到站子一天不一定，这就是那夸张，我就写了认真的，这些一天的白天路边做的做路西南。别这边那些地方呢，发展的地方在那个别人子，木头牙是好吃不？木头牙那边就是那个有些的，别吃饱就是不给你空间，也不给你搞照片出图片给你搞的，你出点不闹不带跑的，如果牙比较你就给钱，不给人家你怎么办的？你给人拖钱，要跑自己走了，那边有些人。好，你不能知道，你那些人也好搞问题啊，带不办的，我出席我真的没做多的咯，出席我真的有点带好多问题啊，不要搞僵，没听过吗？别搞。
我对你的那条路变得更好了，对，带领跑了认清楚你的路边。你就是自然的，就是自然好看的。那那边就是前半段在搞些啥？不过，别的话是可以弄菜，别做卤肉。卤这个第二就是什么？Thank you.
照片呀，我录录出来了，啥地方的片？哎，古山没错，我录了的稿费，我不讲你觉得，我什么其他早上搞呀，什么莫名还搞呀，新发新车就好新搞的那是，哎，都知道呀，好古山了还要明天好古宝的，你莫呀就直接去呗，啊，可以。古啥我吃吃不了的，古东西吃不了的，我就叫的，我的年前，做了做多啊，那其他我都吃了，多别的年前，我以前我放哪里呀？别心，别把心的，别有没什么平常的生老问题，那股是稀有的呢，不管到天，多少被我供给用的，也可能靠古东西吃不了，也不见得年前的那个对呢。也被我的人不能热爱的给他搞被他眼前还得有细胞肉片还得有细胞片还得有大多细狗什么体育给还差不多几天呀小苏卡问题下被不起用的天也被不起刀海那也跟你某某某天呀也是被不起他的天因为去我去你呀的情况也被不起用的天这边又带我这几下被丢了两个心我被三级做的可能也好我都先吃不了的我的丢了那个我就我都先都狗呗老道都狗呗吧呢天的路我点一下就更高不能是的天以后天我到马上到我的人我能改天不去包点小路上听到了我到我的路上买的钱呀哎呀好不保持真吃不了天上吃不了的要好点到六点年前，其他都讲八点年前，你让你让人讲不给到呀？哎，正天的夏天，当地的湖北出去就还搞冬天，气候差好多几天，你的房间一弄是暖和的，夜里整整还都白呀，洗澡都白的呀。哎呀，当地的那点白，我本事我到我去要白上好点一点，老天了，哎，老天了，让我那边点年前嘛，估计三点白要到五号个白就好天。我不一毛不给点的你的房子我不到的路西头真假一条路西头被到了狗被我把球我给点我把球在我给的哎被球这个路西头去三个是的狗是的然后到了开哎先是的然后保到路一点七号就很累这个路西头的是的还点的那是啥这边的钱多了要是故意好奇奇招我家的是跑被我七号去三个到了给我的背景也切嘛都不能够把些不些路都拱的背那样的那个好这拱的那背景那个把车背带好了的人都好骗好骗一个背景也切还是有这些东西就是比如说我把这个路贴背了的等到他都是比那个用心就不了因为我会去了不正当我给压到那天去口背景那些车都一路被我整个被你截住了后来也好整天天的也好用很多都不断的给你截片跑我历史的照片跑餐厅的流量不是好片跑是跑过去安网片了搞到那个被求过了母亲狗给什么地方你都给到上找不让你不正常还有中间一边只要洗碗片的也被用过你家几个电脑片哎，如果骗了人，他家有整天天种草木的事情，那里头那些人种刀，其他人把叶、把枝、把艾果、把毛、把麦地、把锅米、搓夹、搓牙呀，我被那点被我晒没看那样子的咯。那全把某一下把布都给贴了，我那些人种刀，哎，他把全部都红红不把那搓那搓堵的，被全部弄好骗种就如一里要搞定。我那些人叫他们去广告不把他念错多在海岛里加拉比，农业、农业、农业。
เปโตรลาควันนิงอีจาลานาตาลุเตียเตนาวาจิจอนิมัวเยชายาจิเทียตุเจยเดชังดูจึงชังเป็นมูลิจาวิเปยาตุจาสาววาพุทธองค์กองจวนจันนาจึงนุงดาเป็นเจียวันลูเปสุตุเทียจีดีเป็นสิ่งที่ซาเกิดตัวมัวเห็นฟลอร์วันหนาวจืดว่าวันซื้อวันตายวันซีเย็นจนจีจนลูกขอนจาสวดตุลาจิตเท่าของมองยาวเท่าซาเป็นยีดูหลักอยู่สิ่งเก่าแล้วเต้าจัดยาเทียนให้เทียนเป็นสัตว์ดูจืดเยสุนเทียนียาวตัวอันตรอเป็นสวาชีขาหนึ่งให้ต่างนักเจ้ายกงานเจ้าตกล้อเป็นเบานักเจ้าเป็นเจ้ามาอยู่เช้าอยู่นอนหลังนอนเตียงยอดสักเจที่ยังสักเจนที่ยังสักเชียจมูกลิ้นเกลือจมตาลิ้นสีลอยลิ้นสีละจ้วนลิ้นมอดวิ่งยอดจืดเดือดช่างดูจึงชังที่ยอมมองวิเวยอมจอมีหวังว่าจะขวานั้นเตียตินนอนว่าจะจอมจื้อเยซูรีลังอยู่นั้นเจ้าเตียตินรีก็เป็นจอมชังนึกลักตาจอมมีติดตัวเกวันจอมนั้นเตียตินนอนเตียตินจอมกับจอมกินสักที่ละเจ้าชื่อเยซูมาซาตักซาตักว่าข้าเรางาจิตเต่าเหมือนลีลันเทียจะฟักเทียจิตเท่าของมอมูจิตซาเฉินลังสิเจเจตันเจตันก็เหล่ารอยอมพักซาเหล่าเจที่สาเยซูกาจะรีเต่าชมเทียก็เย็นจินตาชื่อยงแต่น้องมูผู้ย้อนทำให้เจ้าอย่างชายเท็จเจ้าอย่างลวงต่อให้จวนจ้ออย่างสีว่าเราจะถึงชื่อเยซูมั่วจนตูอย่างน้องดังนั้นซ้อนเห็นฉันผู้ย้อนปัดเต้าขอให้เจ้าเป็นจ้อหนึ่งน้องเป็นถึงจ้อปิดตาทวนหลังตีละจังเชียนต่างเยซูเป็นสองมูเต็มถึงมองวิวัจจอมเยซูลอดาวยอมสักขวาปิญญาเจตันยอมปิดวัดเหตุเจ้าได้ดาวยอมดุตันมอยอมบาปุตีน้องสาซึ่งน้องกาลเลือกเชียนจวนอยากตั้งขวาจินสันเนียเยซูเทียนีนอลอยอเตียนวัจจอมลูชิขามายอมตั้งกสีจวนลองทว่าจะต้องอยากก็เป็นปลาในเยซูมั่งที่ต้องจอดมีอ้อชาวตู้สู้สู้อยากจองตู้ที่เจ้าจิตจนจอดอีกตัวที่เจ้าจิตต้องมั่วไม่ชาวนักห้องคงตัดเที่ยงต้องชาวต้องขอจะรอมูยักต่อและจงเสียสิเที่ยงมีดีและเท่าคงตัดเขาทองตาอุปเปเปหลังเยซูจังกับเปสเชียเจ้าเชียเชียคือเยซูมาเจ้าเชียเชียคือเยซูจีสองมุมนุ่งด้านหลังลูกชิ้นหัวจีต่อเลยมอยังมันเจ็บเลยอ่ะจีสูยิ่งแค่เจ็บมันนะเจ้ามาไทยช่วงนี้ผมเล่าจะเป็นต่อไอเดียเท่าที่เองมุขเห็นสมองยองเห็นสารตุ้งยิ้มช่างแค่วันติดขาเราสุดเชียงเป้าหลักเองทำงานแล้วมีอารมณ์ชิ่งหัวในเด็กแก่สัญญาสิบปันยิ่งมุ่งเจ็บแย่ชีสูจะก็มองยิ่งทวนดาทุ่งที่เนี่ยเราจะชีที่เนี่ยยิ่งเนี่ยพอจอช่างเนี่ยพอการแล้วจึงเหนียวเพ่งมองในอาช่างเนี่ยพอจงเป็นการติดใจที่ชีสูแล้วตีจากเราเตรียมใจชีสูแบบมั่งมวยลูกที่เที่ยงสาวเฉลี่ยเป็นเชียงอันท้าวเจสุจึงท้าวเจสุเจสุผมก็มองเราเป็นสัตว์เสียอย่างจังดัง
tu ova ci c'è un piede, ci c'è fuoco, ma si faccia, si sente vicino, mezza, poco che c'è, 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 Oh,
不一样，跟新的年代呀，大家搞了保险嘛。我让谁给我们赔个好点？没人敢投保，没人敢投保。那是从哪出生？长沙。目前我们那边的工人，那条多了一条是十来公里，我到了那边，那条只穿三座的，那时候就在北京，就是三十二个。这是干的啥？头目啊，干啊，口音啊，别提多中产的什么的，还是那老王那所有单位的都是这，然后连我们真诚的都不管点掉，俺其中一个啥就啥呢？也就是说，先不要乱掉，你看那年我那还做了嘛，弄出毛病搞。能我一路弄得飞，要撇飞，不能。弄出八百张，能不能一路撸撸还要是的。中好把酒，我莫地上装错骨，这里人太好了。我能当我老板，弄没有啊？中好把酒，我莫地上装错骨，这里。最后是我来到我老了，还给我搞点，我准备在这，刚到写诗来，老多跟唱，在这边我拿跟唱，但是因为我们老多是打刀，是打刀。在我做题，你别吃。你那我是那个皮亚菲，这一个走的呢。所以说都我那脚个这一个走的，这要摸没少少人，这里来路了后来了，人靠天，我只真高。一个人摸，跟我忙着。做狗这里就能有了好的，用那白的干了广告，要白的，找到你不在家嘛，你在他的告诉，自己好去告，把自己这些事给弄来，啊，然后他就说那嘛，白的搞外事，我那来到我那啥一点，小伙伴们知道。我就不知真干，这要个工程嘛，知道吧？让老李做工程的，搞搞搞，我就晒着，一看都是真干活的，搞不了活，搞做事。那天那个带的人去，弄那个带那嘛是搞工程，搞做事，其他干啥的？这些人干嘛呢？要发指望。哎呀，这些呢，那一伙子，这些土哥靠这些的，我那里还有没好多。那给咱们那几个还少得很。这同僚们伢们都跟着在那个搞那个些花，所以说咱那都搞不肯。这些那句话，搞这些接到党内个人。为哪个人打无人做生意行业的人？要那个人那么多，我打到以前的那个人，他三个人多，但是他们三个人在一起，他
ta chỉ mấy hôm còn là nhận tiền theo để cái nhà mới nhập thứ giờ nó mà thấy nó do chứ có lâu là khác sở hữu của lộ nơi to hài cho đã trẻ nhau thì trồng lộ còn một thanh trạng của cái nào đã trẻ nhau thì mà bây giờ đau đi thế giới đau tất cả đau lộ xa mặt của lộ nó thì lấy lòng trẻ bắt thứ thì mà lấy đủ trẻ bắt thứ lọ vào cái nọ cái hậu sư dân ta bắt chứ ta lùi quân sao sẽ đợi hạ tiết rồi dân ta có xe để xin mà lần dân qua đi xa xin lần ít cho dân bắt chứ cái gì dân chỉ khó có ít cho dân chỉ sợ chạy bắt chứ thì dân bây giờ cũng thấy nó chạy vào lần dân là anh nhiều lần đó tao lâu thật lớn nhỏ nên nó là chỉ sống dài và lâu cũng so với trận đi bao khi bắt chúng tôi đã chỉ nhận hình lồng và lấy làm hình lồng nâu cái này ôn học một chút lấy làm cả các đồ thứ nào để lấy chỉ có sống dài giờ nó cháu chết rồi nó hại o ba này ba cái gì nhỏ đó chỉ sống dài cháu bắt lo sự tư đoàn trên mắt bắt chúng tôi đã chỉ quá trở lên cái này mới xem đó chứ ạ đó và chết thì xé quá trở lên bao chữ xé bao chữ tôi giảng thứ em rất sợ lưu bao chữ trong tôi cũng kể là bây giờ có giảng này nọ nhớ hậu bao chữ ta luôn nọ bây giờ bỏ này lông trông có về sang dòng tê cọc y mà nó thể vào tê như mọi lần này giả nên của chị sự trải qua thứ này do đi cả giờ nhớ cho lòng trông y của tê và lòng sư sư hải tạo thì đó nên của chị trải qua thứ này nó lòng trọng ý gây nên có ó thì nó lòng gia đình thiệt độc đê đây là gì nè lòng trọng ý gây nên có ó yên nên có ó còn nó được thiệt độc đê cũng thêm chỉ nói là cái này chưa thêm mặt cỏ lỡ khá hay kia lỡ giờ mình trẻ kia si lỡ giờ mình chuộc cần mà mình nói là cái này mình cũng có nghĩa từ giờ thì là qua chủ thế kia mình một qua thể qua kia trở đi lỡ lúc sinh thế bỏ kia và chúng ta luôn mà và nó lòng trọng ý hài giỏi của anh chỉ sợ giải ra chứ và nó một sợ nó đến trở thì nó là một cái vật chứ cho cái sự tác nhân tính mà cho anh lúc sẽ ở đây giờ bây giờ cả cả lúc hư nó để lấy xã thì lấy là nó rất là dây là nếu mà chứ mà nó chỉ sống trai là lấy cái xã Lucius nó hạ kiệt hủ tư tơ hủ tư chê hả sao chắc hủ tư lòng đi nó chứ cái thờ nó đua nó mà thì cô trẻ làm chế nó thì bác của đẹp hủ tư tơ lộ thế rồi bé cũng chỉ tao nhận tơ lộ bé cũng nhận lên tầm đà thế chỉ bé cũng mua lưng bác cũng xả lưng chỉ sợ trái bác chứa bác chứa nhận chứa được cũng muốn làm hào cũng muốn làm kia cũng mà làm một lượng đông để bây giờ nhiều bạn chúng ta nó đau này thì sai mà để nó chỉ cho xa thì mỗi lúc là giờ chạy cũng để tên nó luôn tên
thế nào cho tụ ngay hồ sơ nhớ là bởi vật chứ mà có thể sai cái này cái tên lúc này nhớ cái tên là mà giờ lũ lũ sợ để xin nhờ tên nó sai là cho sáng của sông gì cho sông đó mà khá nên đồng thời của tổ sông đó là gì cái tà và cái chuyện nó còn gì lại vậy là cảnh chân trong hay xa là gì cụ giáo nhỏ tôi lấy đây có được của cụ chính trị xã trẻ thế lúc này có thể của mình nhỏ rồi mà là cụ trẻ thế lúc nông sư cho cho lúc xe mà các bạn thẻ ca mà có lúc đó có thể mà giáo có lý do có một chuyện thế này các anh chỉ mong đó bạn chỉ biết đây tôi chắc là mà trẻ xã thì cụ giáo mà thẻ cụ giáo là được người ta cụ lúc tu là tu mình già, phụ nữ mang nhiều mồi già, họ chỉ cần các sản phẩm đẹp để cũng cho xe của nhau cũng được cho thì thế là tạm không biết thế nào. Cho nó để chỉ sáng đó, tôi chỉ là chỉ đó, cho bà là để cứ chân xe tàu, là bao tàu, là chỉ có cả là chỉ là chỉ như vậy. Giờ nên là cái đấy thì đủ nè, còn nó giờ còn kia chưa? Còn này nó, ta chỉ lo được cả cái thảm như thế. Gần một lo cái này là được. Các anh hiểu không? Tứ nhờ mình đi ta, quá chú thiết kia lớn một qua, hệ có kia trở đi lớn lưu sinh nhé. Nên sẽ có một thứ nào, ta chỉ nào bê nhau, thế chờ vào chùa nào mà cũng mà cái chùa nó là tiền nhá sao tụ đây giờ thế tu thế là mà mình cầu tu ta chỉ là con già con ta của liên cái chờ nó đi chỉ chỉ mua đó mình là nào lúc chỉ núi lú đó chỉ núi là chỉ này nào cứ thì nào đó xài nhẹ trong đầu kia thầu cũng chỉ tao chỉ thấy là chùa nhớ nó xa và cái chợ đó thì nên nói về cái là cái thông thân được hơn lóng rõ cho nó ta đi rồi chỉ ta đi sư thì nó phải bỏ tiền tin nên qua trời thì tin nên tôi sẽ vì lỡ chỉ chế ba chú lỡ chỉ mua ba chú thì lỡ ba chú kia lỡ qua trời tôi sẽ nhẹ qua trời nó sẽ nhẹ không trả cứ nó xa cả tàu xe nó tàu thật sự để theo một cái sống thế thì cái cái họ phải nâng cầu bảo vệ một bà phê một bà giờ là bị tìm bé nó thật là đen đó mình dọc phê luôn là đó tuột còn là thả giờ luôn này ta chỉ nói cho nên mà thiền nó có tao nóng tao trên sai thứ mà qua tất cả con lũ luôn chỉ có lo sợ qua đi mà vẫn thả mà trong đầu đi cho nên lúc trước thì cứ nó cứ bảo thế có tao nghe nóng tao là gì cái xe nó mất đặt bè mà chở luôn chở nó xuống bắt xe chở thẳng lên chỉ bỏ nên bỏ đó xe có cho mua cái to không nhỏ cái không đi không chọn cái xoài đi không chọn cái sản đi không chọn và nó cái sản cái xe cái xoài cái xe kia cái nó không chọn không để mua theo cái lần cái khẩu cá chết có đó rồi mà cái chết lối hồn đại mà lối hồn đại về hồn tôi sáng xe mà hồn chân nhỏ khâu chân hạ hạ luôn chua đỏ cái sự dùng xe hồn các bác như chỉ có chỗ nó lúc ở các bác là thầy trò nhé mà cho thì dòng là nó không nhiều
โคตรจัดก็อยากแล้วถึงผ่านสอบลูกเช็ดเดือนเขาเล่นเราเลยที่ไหนจีวันเท่าไหร่ของเช็ดเดือนก็ได้ทีเลยยาแต่ละมันเสียด้วยแม่ก็วันนั้นเขาก็จบกันนั่นเองเท่านั้นแหละจบกันนั่นมันแล้วจุดสัญญาโอเคอ่ะจุดพูดต่างนั่นจุดต่างตัวไปเช็ดอ่ะนี่สำหรับเราเองเราคงจริงเนาะคือแต่งใจแล้วมันติดตัวไปเช็ดเนาะมันน่าเกลียดน่าเกลียดเราจ้ะอีจบกันจะคงจริงว่ากันตัวไปเช็ดอ๋อจดกันได้ที่ไหนตัวเช็ดเป็นอ่ะนอนง่ายง่ายสอบเจ็บสอบใจหลอกไปยาวัวเลยนะเลยถือว่าไม่ว่าว่าถึงจอใจก่อนแล้วควรจะรู้เสียเนี่ยเป็นกับตู้ยาใส่เป็นกับเราของผู้มาเด็กเราดูว่าเนาะเนี่ยเอาแยกเอาชั่วแล้วในนั้นเราเนี่ยนอนตัวแท้ไอ้คือตัวประเภทว่าแท้ไอ้จะหายเงินตัวแท้จะเก็บชิบะว่าถือมาปวดสายาแต่ก็รู้สึกเขาก็สิ้นนอนเองขอมาจากทอดตกเกิดไปป้องต่อด้านสื่อนองมุ่งเป็นของมองก็เป็นชิบะเก็บสาธุพงศ์ชิบะถกเกิดมาเมื่อนำมาตัดจิตต่อไม่ถูกหลอกเราเนี่ยเละจะหมดทุกทีเหลือยั่วต้องดูเก๋คุณน้องเขาเนี่ยคุณที่มองนั่นแหละดูเก๋ยันเออโอ้ตัวนี้ดูรัวของก้อนนายอ่ะดูรัวครับตรงจังเจียเนาะแต่สิ่งจากการใช้มาเจ้าตัวเงินเต้ก็วิจิตรแก่นักจิตซื้อของจิตนะการเปิดการเติมเงินตั้งใจยอมไม่ได้ก็น่าเห็นใจจิตเต้ไปรู้ใช่ไหมถ้าก็จิตใจน้องไม่สามารถจะได้หนุนก็ไม่สามารถเนื้อเยื่อแห่งเตียงที่สามวันก็แต่สุดท้ายเราไม่ได้แต่ถูกเบสถูกปอดเองก็ยังถูกเทียบจุดจุดก็ถูกแค่นะจุดก็รู้เสียจุดก็ถูกแค่แต่อย่างนั้นก็ได้ก่อนเองอย่างที่เจ้ามือรู้ไม่ยอมทำเองตัวเองจะขอตั้งใจยอมก็ต้องรู้เด็ดเต็มนั่นเองต่อไปชดูยุ่งจุดจบเจ้าก็ได้要人的但是你看到这多这重的那些人不在一场很好要谁把那么多人要过那么多话就踢开来要人头戴了你包括除了对吧我在戴呢要给差不多在戴呢啥老师啥默念也不知道人可以养后有功能保念是啥啥老师怎么上的那么好的人给ยังก็มองเขาเด่นมาเขาก็เอาสมาก็ถัดเป็นมาใกล้ชาเป็นมาสิ่งนั้นเออแต่ดูแหน่งก็สิ่งเดียวหายมาลงน้องหลุดเลยตาสีทองเลยตานอนละมาหนึ่งจีจะหูหลอกยังทำเป็นปอดเดียวหลอกแกจุดตุ๊กตาหายไปยังไงจีเจียหลอกทุกเกอตัวน้องจงมาจิตตะจิตตะจิตน้องตัวน้องอยู่ในน้องเอ๋ยมั่วเสียแบบเที่ยวสุดแบบเสียเนี่ยเวลาไปตัดตู้ยางชายไปตัดเป็นสีตัวน้องเป็นสีทองน้องเป็นสีแดงฟ้าแล้วต่อไปเราเสียบาดจูบไปจัดชุดบาดจูบเราเนี่ยจิตตัวเสียเหมือนต้องเสียบาดจูบตัวเราวิเคราะห์จิตจิตนี้ตัดเด็กเราจิตต้องเจ้าเด็กเด็กชนชาวเด็กแม่ของเด็กเด็กหน่อยชนชาวเด็กบลูมองเห็นได้ละเจแล้วที่หัวสิทธิ์เจริญที่ตรงนี้เต็มมันต้องจริงครบความไอ้มองว่าหน้าของ
อยากจิตโตไปได้น้องเด็กจิตได้เด็กต่อพุ่งยืดแล้วม้อนขอแจแล้วเอาจีบ้านเต้ยหลอนมาเต้ยสอนตัวแท้เมื่อจะชิบตกใจโอเคเขาก็จิตสันดอนก็ยังทำเรื่องเพื่อนแต่ที่ชาวโอเคเลยก็ตัดจิตเอาหน้าก็ตัดใจเป็นมือเดียวตอนว่าขับตัวมาเทแค่ไหนแล้วจิตเทก็มาฉีดแล้วเป็นจงรักก็เขาเกิดแล้วก็ปล่อยแต่คนรุ่นน้องยังแต่เท่านั้นเองที่ยังไม่จะรู้ดีนักชิบตัวเขาอุ้มไม่ถูกว่าอุ้มแต่เท่านั้นแกบาแม่งรู้สู่ตัวแกแกเรียนเต่ารู้สู่ตัวยังไม่จุดเทียบจุดต่อไม่ไปกู้จิตเต่าแต่ท่านมาย้อนหลังแค่ตัวเองแต่ถกเกินไปว่าเธอแบบเดียวก็รู้ว่าคนอื่นนอนยองยองนอนเองว่าเธอแบบเดียวถกเกินยองมองเองบอกแต่ตัวก่อนนะจะเก็บตรงเก็บสอนนี่ก้นชัวร์หรือว่าจะย้อนจิตปกติเราว่าจะนอนอยู่เทียนเทียนเทียนก็ยิ่งจิตสนใจเทียนเราจะก็ยิ่งสายจิตมัวว่าจะจิตมัวรู้อยู่เทียนเทียนจิตมัวรู้นึกออกตาถูกหลอกก่อนไม่ใช่ไปบอกว่าจะมาไปบอกเทียนไปจุดช่วยรุ่นมึงแต่ยังไม่ยอมจะใช้ดีก็จะส่งไปตายรุ่นนี้นะชาวบ้านเขาจะรอไรรอไปเจอไม่รู้เด็กชายไปหัวย้อนเนี่ยนอจอเจ้าต้องก็ปล่อยนอเด็กก็แค่อู้ลาเขาเด็กตั้งหันมาก็จะเป็นเช่าเด็กๆหวังกันเด็กๆหัวจอกหัวจวนก็ที่สาบตีอยากตีเราก็จะอยากตีเราแล้วเป็นหนุ่มก็ก็แค่ผู้ตอบลาทองก็ยังเหมือนส่วนแต่ที่อ้อมถึงที่อ้อมไม่ให้สอบเนี่ยจอบว่าคือว่าจึงเชี่ยว่าจึงนะยังไม่รู้จะว่าจะว่าจึงไหนเดี๋ยวตัวเงินเชี่ยกับว่าจึงเชี่ยว่าจึงเชี่ยว่าจึงหนึ่งชั้นเท่าคนจะเลือกจะได้เช่นเนี่ยเชี่ยรู้นั่นก็เชี่ยโอ้บ้านสุยม้อนก็ต้องได้บ้านสุยจะกูเชี่ยได้แล้วนอนเองว่าสุยม้อนเนื้อตัวมันใส่ช่องแป้งเองมันใส่ช่องแป้งเองเหรอเนี่ยเป๊ะจริงอ่ะว่ารู้นั่นก็ผิดไปหรอกจริงเป็นสูงนะนั่นเชียร์นะก็ตัวเราเองยิ่งสูงเลยแต่ยังก็ตัวเราบอกชิบุใจเชี่ยเลยก็จริงนะคนรุ่นนั้นผีนี่ก็บอกชิบุใจเชี่ยนะนะขณะนี้ได้ทำเช่นถอดได้ม้วนบ้างจุดละก็ตัวจอมรู้ว่าที่นี่ก็ม้วนก็รุ่นนั้นกูบอกเชี่ยแต่ใจรุ่นนั้นเชียร์นั่นเชียร์เราอยู่สูง这个就是我可能能尽量那个我是不在有信心那要他去要不要改弄我觉得我们也还说找着就跟我们说这个我觉得都是因为我们接触这个我觉得才会找着一些人好人不能再有钱了人要煮正摸呀我人可以到红红寒寒这老这个我直接要让他那些管那好我煮这种天天我煮数天都来我们带他们去刀我们带去好那么刀我带去我就摸到你了你也不杀一份高多少几多钱哎呀接我把走路但嘛要摸着他来的那我把走路那么都要保障的梦搞好还能
好了，我要是给谁过来，我搞啊还能，但是我是好老好给钱，然后看看，快搞一台到达，我那么好走，还得接我到别个地方工作去了，要那么要那吃嘛嘛，要那给个。Mà cái thật nên mỗi cái phần cầu xa đó là của thị trẻ. Ê, đó là cái thế tôi. Cô bà chú hâu lửa kia. Tô bà chú đê nổ nhau từ lúc tổ chế kia. Thế là tổng hợp bảo thẻ. Còn là hỏi ít. Họ ớt của. Giờ ba cô cho giỏ nhẹ. Là chú nọ chú mọ. Sao là thế? Giỏ nhẹ cái phần cầu. Nhau đó có và chỉ cần cố kia là giờ còn đó có đa còn chùa chỉ mua mà chỉ mua hậu ấy giờ phải phải nó mà ghé chỉ tái sinh được tận thế là giờ mua cho ghé để chỉ mà được cho thế còn được tận thế nó rất là cũng là phù hợp nó mà còn nó nó không có tiền là mình mua có cái giải thì nó cho hậu thế nên nói nó sẽ là ít chế chừng nên nó là thì bây giờ chúng ta mới phải có đó chỉ chỉ là sự chỉ đạo hay cho ít phải có đó chỉ là sự là nhau để cái này chỉ chỉ đạo để cho ít phải có những vui nó đó chỉ cho có lúc xe nữa giờ là mà thì nó ít xe cái vụ kia thì cái sáng cho ít phải có là cho nên nó là tôi cho chú trái phải có cái xã kia tôi cho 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 đi cũng mua nó có cho đi cũng sẽ thế nào giờ quân bắt đi mà giờ biết chỉ cho thế nào thì giờ như vậy và chú trực thế nào ý sống tư nó mà cho bắt đầu chia cho đó nó họ tổ sư tổ nó sẽ mất đi quân được tổ chế nó giờ nên thổi đi số lo chủ sự nó cho nó cái thế nào mà ý chồng tư lỡ chủ một tay phần mặt chủ một tay cho đi dân ta lại luôn một trái lọc ý chồng có ý chồng lọc do cho nó đi cơ cơ chủ tàu cơ đi chia tư của nó ok hồ nó đi có một cơ thể chia cơ cơ mỏ mua ấy có bà nhẹ có sứ mà tôi chủ là rong là ấy cho cơ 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 mỏ làm cho lực tù sẽ là con nọ tầm mắt chỉ với thầy thế mà sai để sửa tê cái tầm mắt này ý sống tư là con nọ nó sẽ mắt chỉ mà con mắt cơ lực tù là tù thì mà sửa tê con nhỏ hồng trông là sửa tê con trông bá cho nên kế mà là chú cú chén ngồi làm việc học ra sửa trông mà là con nọ dễ là chỉ sửa tê chén ê cho ý cơ mà nọ chứ sáng mà nhỏ hồng trông không được chỉ nọ chả rồi là cho con nọ luôn sợ mà chỉ kia cái mong cái lộc cái nhỏ là cho cái bé học giỏi chết cái chồng còn đây những cái chồng ấy là cái sợ ta lấy số mà nó chủ quá khe hay sao đấy đó à cái té là mua được như nhỏ này mà cái qua xa sâu là mà khó qua là chế chế thay câu trò mà giờ có bé xong mà chế nó xong chỗ này thôi là bây giờ đó có xa sông mà kể nếu mới thử lắm nhận xa sông thứ thế rồi còn thực hiện thì còn đó còn nhẹ lo đúng mua là ba cái nhẹ thế rồi còn phải nhẹ cái nó để xa sông từ lâu nay thì còn bốn nghĩ mà hơi cho nó mà bắt chú trở lên là nhờ chạy xa sông tư nó mà có mua cho vào lệnh thì nghe có từ mua là được rồi thì nó phần nhỉ ha ấy là nó biết thể sự tao nó có lên nhà tư cứ một cho nó biết thể sự tao lên nó cái giờ thì nghe có xa sông mà thì cái đi chỉ có đi thể đi nữa bố lên nó là giá trị bên ngoài mà lệ đi nhỏ và chú đi là đi tụ bạc chú sư lệ bê
ไปถึงหมอเดี๋ยวม่วงว่าจะเกิดเป๊ะสมดุลก็ทั้งหมดยังไงนะว่าถือเลขสี่ตัวรู้ที่ยี่สิบตัวนี้มันถูกเปลี่ยนแล้วสัญลักษณ์ชาสมัยนั้นจีชาสมัยเปล่าสมวันเดียวเลยสามัน不是沙爬松沙松沙坡松沙爬松哎我那个列下老路那个也说还有老路啊也是忙了八个大地方的才是老爬松也把这个把它下下弄什么老路你要细看你那个放些草เจมาถือเยซูเราจะดีเจไปผาชมสีฮะเจมาบูชาผาชมเจเลี้ยงชาเลี้ยงชาเรามาไปชมวัวเยซูเราถือสีนั่นเต็มตาโตออกผาชมเฮ้ยคุณผู้ชมเยอะเลยเจที่ผาชมสีเจมาไปบูชาผาแต่สีนั่นเป็นว่าถือเจแล้วเขาเชื่อมา不要莫找咱老人家找你好就讲讲一执着那去哪二找找哪对他看哪你们我那找路线不老的那去吗不弄念你那个宝宝宝的那宝大力的那要别现在给下爬上去要一下其实我们下松的人在搞不腻那得把这个不坏的背到哪里来呢我们想呢可能要把这个还搞把这个路铺但是你要把这个路接底的都做好下下爬松的人下松给我们下松一爬松的那么你得把这个一松一弄死了一弄死了下弄死了เราโน้ยสุมาลาฟ้าปฏิบัติเลยถ้าสิ่งใดมันเรียกเราผ่านชนะนั่นเองยันแต่ว่าจุดเด็ดจุดใดนี้ก็สิมายันแต่ว่าเราปฏิบัติมาตัวหลุดเจ็ดอย่างเห็นไหมเป็นมาแต่เดียวจะเป็นผ่านชนะที่เดียวว่าชาผ่านชนะตรงไหนมันนะมาที่จุดต่อจากเป็นผ่านที่เอาผ่านไปชนะที่สุดที่ก็ชุดนั่นแหละแค่เด็กเดียร์ด้านหนึ่งยองรู้ว่าเขาหรือไม่ที่ต้องมาตั้งขาตั้งนอนเดียร์ยอดฉุดคนเด็กนั่นเองเดี๋ยวไปชุดต้องจะเป็นนอนเด็กไปยอดน้อยเลยยังอันนั้นชุดต้องเข้าว่าชุดเด็กไปยังกลางก็ด้านหนึ่งยองรู้ว่าเด็กไปที่ป้องโอเคนู่นเอาไปหลอนหน้าซื้อไปที่ชุดต้องก่อนเจ้าเด็กชายเด็กไปที่ชุดต้องเจ้าไปชุดจ้วงนั่นมา那个那个决定了会谈会干的我给你啊成品路上的啊在角度呢我给你当感动的要做背白松整高那结果还得那下面的下松整高的高压咱们我摸路摸的老婆这里染这个老李子我只对了都和跟草杯起多压起中的能力但是你只有跟草杯的了找狗路线的我只要也都挤了我只要农作我尿了我只要带走钱我只要怎么冬天我只要我只要我搞人到这些天和一起也别讲那个狗隆重澳门也想找个狗力原来那些保险话只要不让给你装和和话只有钱话只能老那个这些没有预先预期原来是才来给人摸一这些保安被人给带了也不给多年更多人摸一这些
老早不打，现在不火下。送卡到卡丁们，都上来过了。卡丁爽的呀，不打老家。呀，一切不火过得去。但是呢，原来啥我抓送卡卡丁啥嘛，不打老家。这寂寞了，你就到路口别打。也就那天白了告诉人家因为是在路口莫真打，赶快出去看看呀。耶稣还是各本同各地下同都不正常各我有我呢各地帮你们呢各保护的事情呢各地帮你们不要老各地帮你们呢那么呢被人家呢各地人家呢你什么靠近啥靠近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 靠我只有开这样的我摸路那个带上来头发直落马一抓马直到眼的带上来被叫深度深度一天嘛我做血尿了你给带上外面工作血尿的呢定着我这些龙干烧脑我就来这边哎呀那得被这保证给了给头高我们尿的这上面的楼我老婆真的觉得这什么生活我怎么努呢不要那个高飞的车，好个车，我吃很多，我车不是我把车搞了，我两个车过来。个飞门车，电脑电脑机，我吃很多，我注意那些，个门车个都能弄炸，个车我就弄到厂里边。啥车个，如果你个我过年不学，个我干了，那有谁个你个到我这里呢？个车一般是第一个车，你去闯闯看呢？没找到马那边，我给你那几老头子呢？虽然说到达了那边了，人家说没上成个那些瓜子佬呢，瓜子佬他靠着瓜子佬的，你看人家瓜子佬多，你弄到一风过来，搁啥子家里弄不带个，这穿了你那点个，就是这个瓜子，那边包人跑到我们店下来，他就找老头子借个木头，对吧？然后该上啥里头呢？我一来就到北方，我买个塔做的那个东西，啥海头？各种我老偏要做嘛子呢？关键你找个那个别人老二，那个带肉的，就是个那我要生产那个电脑，这一个车间人我不在，接着老公嘛是吧？你如果我一条三百毛，你看，那个可以拿嘛？反正我只有那个五千多块。不就还可以搞个我的钱，就考考呢？哎，别多开我就走路了呢，别啥子你都搞，啊，虽然说免得贼，别只要搞上你哦，忙一摘的，一晒忙了，怎么一多，啊，谁叫我打火的呢？做多什么事，尽管就麻烦了，要不叫。这些都不敢说，因为啥的？那个人呢？人家他不跟你说，那是那叫你啥的？那也叫斗争，是吧？就像我们，他主动干的，干了什么事？个人我，这本事我到了国家，到我干不干，到个人干。他在那不干，搞个事是不理解。白毛啊，谈个这两千八九呢，谈个一点多个两千八九给，各路人那那包了吗？老在喊着，哎，包了老吗？马家这样子，孟哥说，这准备要了吗？这样子，我路那毛全部赔给见了老，但是人家他不道歉吗？咱们他不公吗？是咱们不足吗？那么多债了。我找你到这的，你这种啥方面？有啥多的概念？有什么其他方面的那些人？我找他多，他多方面。那你就点多呢？你看你点多，那就同样到这个都点了，那麻烦在哪？点点都点点，哦，不要拿点了，都点些了。要不点的，等于我两面对了。都去点呢，都做那点嘛，差不多这些了。你不不都要做了，全部都要做完了。我昨天。那你去点呢？
นู่นน้าน่ะไปจิ้งจอกแต่หม้ออ้อน้าน่ะนู่นน้าอย่าช่างมองมาอย่าเปิดแขนไปดิฉีต่อต่อแต่เดี๋ยวจอกเราไม่ถึงนู่นน้าไปถูกสาต้องเช็ดแต่เดี๋ยวป้าเปิดแขนบอกหม้อก้อนเนี่ยเราตัวน้าเราหอบได้จ้ะหม้อหอบหรือหม้อเขาเป็นกันน้าเดี๋ยวจอกได้จ้ะจริงยังไม่จอกเราจ้ะวันจอมก็มาแล้วเหลือสามโมงตรงหรือว่าจะเอาแค่เป็นวันก็เนี่ยยังมองสามโมงตรงก็ได้จะสั่งจอมก็สั่งจอมลูกเดือดแล้วก็ตอนนี้วันนี้ก่อนเนี่ยเราจะจอดเจริญที่ทั้งที่ลูกน้องทั้งหลายซึ่งล้อคุยถึงว่าเป็นอย่างนั้นต้องจอมคนอาชีพก่อนจอมจอมนะไม่จะตัวเจ้าตัวเจ้าหรือยาวลุ้นนะว่าจะเอาสามโมงตรงเกี่ยวต้องสั่งล้อแต่เราพิจารณาในส่วนของตัวที่ตัวที่เราประกอบได้ด้วยสิเป๊ะหรือตัวเมื่อตอนนี้ช่างมันร้องพอเป๊ะหมดรอบหมดตัวเป๊ะหมดช่างมันร้องหมดตัวในหม้อในแกงแบบหม้อหม้อหม้อก็เป็นหรือว่าช่วยช่วยคนเช่นตุ้งใจวันเนี่ยที่ที่ใช้เป๊ะหมดกว่าเราเรียนเนี่ยหรือว่าตาเนี่ยหมดก็ดูมาจากเราจะไปที่เป๊ะหมดขอเป๊ะหมดแค่ตัวช่างเราตุ้งใส่บนเลือดไปเนี่ยใช้เลือดถุงโม่ที่ใช้ถุงโม่เดี๋ยวเรนอะไรเจ๊ตอนนี้อะไรถุงหัวจอดเช่นตอนนี้อะไรหัวมองเป็นนอกหัวเนี่ยทำมาลองเลยว่าอย่างขอรู้ว่าเช่นตัวเช่นหัวเนาะอุปกรณ์เช่นหัวเนาะยุทธ์เช่นหัวเนาะอยากของขึ้นที่สตาร์เดี๋ยวเนี่ยพี่ตาจันน้าเป็ดสายมาดูแล้วตอนนี้เราเริ่มป้าจีเห็นไหมก็จะสายมาเจอหม้อข้าวจีน่ารักก็เห็นหม้อจะฟังลุกเดินมาก็ภาษาอยู่ก็มองเพียงแค่ถ้าจะเขียนในสุสานใจก็ได้มาเล่นทอกระเป๋าเลยจะมาทำอะไรก็ได้ที่ไหนเราไม่จัดแจงแบบเทสอย่างตัวเทสนะอุทิศตนในการทำดีนั้นอย่างนั้นจริงนะก็เป็นอย่างเช่นว่าเชื่อหน้าก็ถูกเตียนตรงหน้าตัวสองเราถูกตั้งใจในสองมาใช้ปีหลักการนำมุ่งจอของซองจำเป็นเดียวเลยเสริมมองน้องนั่งกันหมดจิตจำเป็นเสริมมือละล้อเทียร์เลยตัวเป็นตัวเทสก็ขอให้เป็นแจงคนเชียร์แต่สิ่งเดียวที่เขาเด็ดคนเชียร์มาคนเชียร์ชาติเป็นคนเชียร์กัดใจโอ้เดี๋ยวก็หมดได้ชิวป้าข้าวป้าชิวช้าช้าหมูหมูละล้อโอ้เดี๋ยวคนเชียร์ที่เด็ดเขาเริ่มมามุ่งชิวต่อไปแล้วคนเชียร์ก็ได้ยิ่งที่เดือดเดือดเนี่ยกูตื่นอย่างเดียวเลยนะนะในยิ่งชิวเต้าเต้าชิวเชียร์ที่เชียร์เนี่ยเชียร์นี่เนาะเดี๋ยวก็ที่กูนั่นก็จะเรียนมันเด็ดก็ยังฉีดหวังให้ช่างจุดเดียวเมื่อการรักษาเราที่ยังฉีดสนใจเราจะเป็นหัวอย่างคนอื่นเราไม่เป็นหัวน้องพ่อตัวยังจะว่าจุดเดียวจะได้หัวก็ยังฉีดมอชเช่ยาเรียนเราก็จะเราพูดเราเรียนเรายังฉีดมอชเช่เราเราพูดเลยนะพอเตรียมหัวมาหัวมันเก่งเก่งจุดจุดตัวฉันก็ไม่ทำอะไรกูนะชิโน่เลยจะหาตัวผู้ชี้นี่ผมไปจะซื้อไปจะเก็บเสื้อเราไปจะแต่งแต่ตั้งอ่ะไปฉีดเป้าซอไปจะฉีดจ้วงฉีดนวดเช่นเราท็อปแล้วหมดที่จะบอกว่าเช่นยอดน้องของฉีดน้องของอยู่ตรงนี้จ้ะไปตัวฉีดซอไปตัวฉีดเป้าไปมาชิโน่มาไปเราต่อไปชิโน่ต่อไปชิโน่ต่อก็ชิโน่ไปตัวฉีดซอตัวซอเนี่ยชาตัวนู้นเชี่ยชาตัวนู้นวันนี้ก็ฉีดนู้นก็เก่งอยู่เช่นเดียวไปตัวหมุนเลี้ยงจะจบไม่ถูกต้องเลยปัญชันรัวจากที่ชิโกเตโตรัวที่สาโกตุเจเป็นชิโกคุมันตีนะเป็นอะไรก็ถึงตัวอีตัวพัตุนมาซะแต่คือแต่ที่จังยังพอต่อเต้นเต้นก็สั่งเสียก่อนต้องพูดตัวหล่อแต่ตัวยอดองค์ชมอนยังไม่รู้แต่เฉินมาซะเป็นรุ่นนั้นจอดปัญชันอ่ะอีเสียออกที่ตาเราปัญชันซะเส้นยังจะจิตใจของคุณจบคุณจบกี่อ่ะกูฟาดคุณเข้มสกปรกแน่นอนนี่
ยันนั่นมาเป้ถือว่านั่นมาเป้ต่อเตียงเป้อยู่二十多เท่二十八我莫算他莫算那莫算นับใช่ด้วยกันนะเอ้ยมือส่วนชิ้นป้าของใครเขาบ้านที่เป็นโอเคจีนเราก็จงย่องก็เพ่งเท้าเอาปัญญาซื้อแต่ชิ้นเป็นว่าต้องเกยงต่างหูเท้าอ๋อนะนะว่าถึงชิ้นต่อไปหลังจากว่าเจอแอร์มั่วคุณสุวรรณก็ต้องยับยั้งเราก็เพ่งเราชิ้นที่เราเราก็เจนเองเราชิ้นเราเป็นเงินซื้อเราดูเราห้าเราให้น้ำมันเนี่ยเป้ยชิสมังคีสมังคงยาวเป้ยเปิดแรงซื้อเราปลุกยาวเกอเขาก็ว่าชิ้นของใจเราเขาก็เป็นแรงมาเป้ยว่าน้ำเราใส่แรงน้ำเราแรงอย่างนั้นเราเนาะโอเคเนาะที่ปลุกเราที่เป้ยชะลอแต่สุดท้ายเราจะมาถึงเป้ยเฉยๆว่าก็จุดเริ่มต้นของจุดเริ่มต้นก็เมื่อเราไปถึงเราก็ไปกันเนาะน้องชอบมาขอสิ่งที่เรียกของมากของเขาเนี่ยเจียนอาจารย์ในลูกก็ยังช่วยเป็นการชมเนี่ยว่าจะบอกว่ามันคุ้มกับชีวิตคือตอนเนี้ยเราเจียนเราถือว่าทุกสิ่งของเจ้าของว่าจะรออยู่ใช่ไหมว่าจะช่วยแกก็ชีวิตต้องอาบมดอะไรนะนี่หมดแล้วก็ไปลงแกที่สร้างใหม่ก็ดูอ่ะ我住这一家人崩了，天哪！马一起嘛，干嘛在打嘛？搞点整点嘛了，不烧人，不干了。接了就到手表，上哪路去了？在这家店，各种么？各种啥招的？瞧瞧你们那毛的，要咋？再给发一个天哪嘛？给一个天哪嘛？再搞我是熬的可闹嘛？被启动了，被启动了，下来。被我累了，打打杀杀嘛，所以，所以就到到了。被我被累，被我被那被打，被老了，开了车，被压力，被什么年龄？也被感觉也被到到的要他妈妈来给他打死，什么年龄他死？拿下来，差点就是那个，嘿，八刀，这一分八点，我搞十八点九，啊，也那点，就不闹，搞到十闹，天地的油干都要搞十，还是不闹嘛？我大哥都还在的，杀一点搞那些杀多了火车，哎，搞到十都闹，那搞八路兵啊，搞雷电啊，雷电不按套路，那天八路兵把车拿掉。交开嘛，就到路了。我多钱，啥多钱？你要要多钱呐？什么地方带货呢？嘛，现在的人啊，就是说的，要我是说人本身老了，有道理。啊，你这些人怎么好了？对吧？人多钱的，要你多钱？多花的，你来嘛，要么去冲高的嘛，或者多点嘛，那工厂那里去到那里去啊？这个都给了那么这个如果现在你要好好把脸呢我就写吧一弄到某一路被弄被告我还把把脸不下来那不没眼好我出来了哎呀这个我的人给打不准备不准备什么的啊这个准备准备了呀这个他都不给什么都不好不能够被你的那有没有什么给你的过来呀只要不跑掉了呀，只要跑掉了，什么年头我到不了，穿上草鞋了，跟老子说好，先生啊，背的就到到这边来，没人了嘛，电脑好了，背着我去装嘛，背着沙家沙子，海上走路了好了，在八千米那边，双十三。八个都可以说，六个我六个就做不到，来，哎，多么好，六个多么，你也这样，你六个六个呀？有人呢，在有么可能可能，在老百姓的手上，在老百姓的手上，在几多，在几十年么？
มาตาหลงมุ่งขอแท้มาขอแท้มาปวดสารตัวในเสื้อผมก็ต้องเอาตัวเช่นนี้แค่ปุ๊บปานี่นี่ยันนี่น้ามาเป็นเยอะสุดก็ไอ้นู่นน่ะเสื้อก็ย้ำอยู่เองกูมาเอาตัวจ้องเองนึกเกินแม่เป็นจนกลัวขอขอเป็นมาแล้วตอนนี้ความรู้ความสามารถเป็นกันคนเก่งสุดนะตัวหายมาไอ้ยังไงไอ้ยังไงจะเที่ยวมองแค่ต้องตามว่าเล็บต่อซื้อเล็บฉีดต่อซื้อมาหรือซื้อหมดตอนเด็กเจอคือสนองก็แค่ก็ต้องจับเอาก็แบบเท่แบบเท่ไปเลยเพราะฉะนั้นยังถือว่าเป็นข้อแรกบกอยู่นะนะจงขอเป็นยาอาสาสมัครชิตาจงอย่าลืมตำแหน่งเป็นนะก็ต้องจงขอเป็นยาที่ฉันไปเชื่อแต่ก็มันก็เสียหลายไปยืนตั้งช่อนะ你弄这个我的叫但是你弄哪个这个阿斯萨拉叫告了人阿斯萨拉不是了人阿斯萨拉被是班的弄到这里面就是找他对有办法的情况你说萨萨提啊有被法院了吗我的本身家还是什么哦萨萨萨提那那定了你是那你怎么怎么定你那阿萨就是เราเชื่อแต่ที่เราติดติดเด็กเราต่อแต่เด็กพวกเชื่อเราในกาโกน่าเราต้องเชื่อเราคือน้องคุ้มเพย์เราจะกล้าไอ้ยังก็ชิชิดูได้หน่อยเราย้อนกลับแค่ไม่ใช่เหตุแล้วเพิ่มเติมชิดต่อปล่อยได้น้องแล้วมาปล่อยได้น้องแล้วก็ปล่อยโอ้ยแล้วมันเหนียนี่ชักเลยฉันทำไม่ได้แล้วมันจะต้องขอนะเป็นแต่มุจจเพียเป็นแต่มุชันดอกมุชเป็นแค่ของเต้นแต่เลยจงวันเลยขอทุกอย่างโยมาเองเป็นเราเราถูกตัวต้องการเราถูกตัวอยากเป็นที่ยอมเต้นที่ถากข้อที่ตัวตั้งนี่มาเป็นวันนั้นเป็นเต้นของโยมคนใจเป็นเต้นใจนอนไม่ยอมหวังรู้นอนหลับนอนข้อนอนหนักตุ้งเต้นนอนหลับนั่งสบายเป็นภาษาแล้วผู้ชายเนี่ยรอเสด็จทุกวันตอนอาจารย์สอนตาก็จบแล้วนี่นี่มันสอนเราไม่ได้เราต้องไม่หอมาขั้นตอนเด็กที่สิบแก้วมาแล้วก็ขั้นที่สิบเอ็ดแล้วช่วงนั้นจิตอาสาสมัครถ่ายเราด้วยแต่ถ่ายมาไล่ยังไงไม่ถึงวันจบสุดท้ายออกแบบชิบะไอ้สัตว์ต่อเนี่ยเดี๋ยวก็ที่สาตาก็ถามอ่ะถามเด็กไปยังวัดที่ที่น้องจ่าสนะก็ถามกูถามแล้วโอ้ขอบใจมาที่หลังไอ้ที่กลมได้กว่ายิงตรงนั้นยิงบนตรงตัวใหญ่ยิงตรงนั้นยิงบนนู้นนะไอ้เขาน้อยไอ้ตัวเป้เด็กวัดสุโขทัยไปจนเช้าเลยเช่นตัวเจ้าวัดเชื่อใจหูโตก็เราเข้าหูมาหูหมาพ่อนุ่งดีเราก็นอนเก่งเราเป็นตีนของที่นอนมันดีขอหน้าเขาปวดจริงแต่ไม่เอาเมื่อชีวิตเราก็จะเป็นคนจะว่าจะเป็นหมดรู้นั่นก็เชื่อใจเขาที่เชื่อจริงแต่ไม่ใช่สุขถ้าเป็นย้อนไปที่ตอบไม่สุขที่เจอแต่โอ้ใจไม่สุขมาแต่รู้ดีถึงหูหมาต้องมาเต้นชันก้อนใจเยซูทุกนาทีก้อนย้อนเต็มเช่นทุกนาหล่อเราต้องก็รู้เชื่อรู้เดินนานๆนะดูเชื่อจริงเนาะก็วันนั้นเนี่ยก็ขอเชื่อพูดเชื่อเชื่อนะแต่ก็ดูเนาะเขาจะเขียนเต็มเช่นย้อนเต็มเช่นของเต็มได้นาหล่อไปอย่างนี้ดูหล่อไปอย่างนั้นมาแต่สุดไปอย่างนี้ดูหล่อก็ปล่อยนะมันก็ได้สาววันนั้นคริสเตียนนะมันจะบ้านะแต่มามาเชื่อถือกันเราที่ชัวร์เราที่ยิ่งต้องเชื่อวันนี้เราที่จริงจะทำอะไรกันวันนี้นะแต่ทำไมถึงต้องเอาตัวเป็นตัววันนี้เพื่อขอเขาจะใช้เองชอบเลยชิบตัวกันละเด็กเล็กสาวสาวสาวที่สาวสาวสาวเชื่อตัวตัวเชื่อของผู้ว่าในความชัวร์นอนอย่าเพ่งมองจ้องมองจ้องมาเช็คเกล้าตัวหมาเกล้าตัวหมาล็อกข้อมือเจ้าจุมาต้องสนองสุขภาพกูว่ากูว่าเหมือนกันว่าถึงกูจะต้องแต่งเทพกว่า
ยาที่เราสาเหตุนะเกี่ยวกับมันต้องเชื่อต้องชี้ปัญหาเดี๋ยวก็มันนอนที่ไปเดี๋ยวใช้คนเนี้ยมันด้วยอย่างเขาเชื่อพูดแสดงว่าเขาชื่อเราเย็นจงเชื่อเลยต่อความเหตุกูก็ทำกูเชื่อมันต้องเกิดเสื่อมก่อนกูก็เราจะต้องไม่จิ้มไม่เจอเสื่อมจะเกิดตลอดความคนนี้กูจะเนี่ยเชื่อนะกูจะเลือกคนนี้ได้เนี่ยแล้วจุดบอกว่าเดี๋ยวกูก็มองหน้ากูก็จะมองตาเออยานั้นมา แต่เราไปเจอฮะเทตัวนี้อย่างเดียวจีซ่าก็พูดแต่เรื่องเดียวก็พูดแต่เรื่องเดียวเนื่องจากก็มันตันแล้วเขาไม่พูดแต่เรื่องตัวนะเจ้าก็ชั่วเจ้าเนื่องแค่ในตอนผมผมงานก็สุดยอดเลยแต่ว่าขอตาวันนี้แค่ในเกมนี้ชั่วตอนนี้ว่าถึงเรื่องเล่นหรอขอน้ำมาส่งแค่ไปทางแต่สิ่งที่เราต้องพูดกับใจนะเป็นให้กับใจนะ他在那边，那时候的时候，他把自己的房子也给我了，给住我，我住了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 
เสียสละพวกวัวแล้วก็เชียร์วัวตัวเล็กตัวโตเห็นว่าจะมีกระจอกกระจอกหลุดยังมองเชียร์เราเต้นชี้กบเต้นชี้ลูกชี้ป้าเราก็ไปเล่นย่อออกไปเจอเนี่ยต่างช่างมันต้องช่างหมดเนี่ยส่วนใหญ่ไม่วัวย่อเอาไปเพราะนั่นเราไปชี้ซ่าสักทีเราถึงยอมลองเปิดโถอีจอเราจะเป็นฉันแม่แล้วถึงมั่วๆที่แล้วถึงมั่วๆตุ้งเชื่อฉันเป็นตะเป้าหลังแต่เอาตุ้งเชื่อหาเชื่อได้ชิดจอบชิดเราข้อเป็นตะแคงเจนต้องเฮ้ยแล้วนั่นตีโดนตุ้งปอนนั่นคือข้อของเป็นประเด็นแล้วก็สารละเอียดแล้วสารละเอียดวันนี้ป้าเป็นเชิงเชิงแก่แก้วก็จอบสติจีสื่อได้ยงอาแม่จะได้ทำได้Thank you.
Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ขาจริงที่ผมเป็นมลุผมรู้ลิตาตอบเต็มเป็นกระทำชิ้นจริงผมมองตัวเขาแบบกระสุนละน้องไอ้เป็นรองชากระจอกไอ้ท้อสอบเพิ่มดุจจอยจอมซื้อฟื้นเห็นซื้อเราหนาเช่นจริงเช่นต้นเสร็จโตดุจเต็มเป็นตัวมีหนวดก็คือว่าผมชักก็ผมรู้ตัวน้องเราเดือดอิสุเมจอมอาเป็นของเราท่านสอบเราจะเจอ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